চিল্লাইও না, হাউকাইও না, বেশি বেদনা করলে দাঁতো কিরিমিরি খাইয়া বই থাকিও। মাঞ্জার লগে যদি নানি কইলজাত গিয়া ধরে, তাইলে গাইল দিও নাই। ভদ্রতা বজায় রাখিও, কারণ অইছে কি, ইতা কথা আমার উস্তাদর শিক্ষা। ও মাই গো, মাই গো, ও মারলিছে রে, আমার হাত শেষ। আইরে মারে, আইরে মারে। আইরে মারে, আইরে বো। বেশি লাগছে নি, তুমি? বেশি। বুঝলাম না, এখনো তো চিকিৎসা শুরুও করছি না, তাইলে বেশি লাগলো কিলা? লাগছে নি, কইতে নি? বেশি লাগছে। আমি কইছি না, তুই পারতে নায়, তোর উস্তাদরে ডাকতে, তোর বাপরে ডাকতে। ও আরে, তোমার তা অইতো নায়, তোমার উস্তাদরে ডাকো। এরে হুনো, দুইজনে তুতা বাড়িও না, দুইজনর মাত কথা লাগে না নি, তুমি তেন বহুত বড় ডাক্তর। হেই, উস্তাদ উস্তাদ কইয়া চিল্লাইও না, উস্তাদ তো আইয়া হারছলা, তুরা বেশ অইবো। তাইলে এক কাম করো, আমার দ্বারা যেহেতু অর না, অখানো বই থাকো, উস্তাদ আউক, এর বাদে চিকিৎসা চলবো। ধর বেটা, মাতিস না। যেখান পারস না, এখান লইয়া উস্তাদি করস কেনে? আমার হাত ভাঙিলিস কেনে? যে হাত খান্তা রে বো, লাগের মুলি বাঁশর এক টুকরা। এই চুপ! এমন নাই। জি? কিতা অইছে? উস্তাদ, ভদ্রতা বজায় রাখো। ঠিক আছে, কিন্তু হরস না কেনে? ও হররা। কিতা ব্যাপার? কোন হাত থাকি আরম্ভ করছি? ও হাত। ও মে, আইলায় আতর আলী কবিরাজর গেছে, অইন্য বায় হাত বাড়াই দেও কেনে? ইয়া তো আমি ধরতাম নায়, অউ হাত দেও। ও হুনো কবিরাজ সাবর মাত, ও কবিরাজ সাব, বালা হাত দি কিতা করতা? যে হাত ভাঙছে, অউ হাত ধরউক্কা। ওই, ওই, অউ হাত ধরউক্কা। মনাই রে, কান আড়ি গরম করি ফালাই দিমু, কন্ট্রোল থাক। ও ভাই, দেও মে, আবার দেও মে। ভাই, গুলামের ভাই আমার হাত শেষ করিলিছে রে ভাই। আরে মে, না ভাঙলে ভালা অইবো। কবিরাজ সাব, আস্তে, ইখান ভাঙ্গা নু। ঠিক আছে, চিকিৎসার পয়লা পদ্ধতি অইলো ওটা। আচ্ছা, করউক্কা, লাই লাই করউক্কা। কতটুকু আঙ্গাজ করতে পারে, ওখানে পয়লা দেখি লেওয়া লাগে। চিকিৎসার ধাপে ধাপ, ধাপ কি ধাপ, ধাপ কি ধাপ আগুয়াইতে অইবো। আঙ্গাজ করিস রে বা। ইয়াল্লা, ধরিয়ন, ধরিয়ন, শক্ত করি ধরিয়ন। ধরিয়ন। শক্ত রাখিও, শক্ত রাখিও, শক্ত রাখিও। উস্তাদ, ধরছি, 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 দূরে দেউক্কা, দূরে দেউক্কা। মনাই রে। জি। পাও কিন্তু খালি আছে, মারিতাম পারি, কন্ট্রোল থাক। উস্তাদ, ভদ্রতা বজায় রাখো। ঠিক আছে। আঙ্গাজ করো, ধরি। আস্তে দেও মিয়া। ধরিও। ধরছি। হায় রে হায়, কষ্ট তো সহ্য করতে অইবো। যা। কষ্ট তুমি বেশি দিলে রে আমারে। যাও, ইটা কুনু ব্যাপার না। ও নেও, তেল পড়া দিরা। দিনো তিনবার লাগাইবা। লাগাইমু। লাগাইমু। আর মনো করো, বিয়ালতি বেলা আবার আতর আলী কবিরাজর গেছে আইবা। আচ্ছা, আইমু নে। আইমু নে। ইটা কুনু ব্যাপার অইলো না। মিয়া, বাচ্চা থাকলে না, ইটা মিয়া। যা, তুমি তো ইটা কুনু, না, না, ইটা দ্বিতীয় ধাপ। তুমি মিয়া, ছাড়ো। হায় রে হায়। ও, কবিরাজ সাব। লইয়া যাও। লইয়া যাও। কিছু কমবো নে। লইয়া যাও। গেছি আমিও। লইয়া যাও, লইয়া যাও। আমিও এরাম। আরে বেটা, সুযোগে ও মনাই। জি। দিছো আমারে। মনাই জি। উস্তাদ। উস্তাদর কান্দাত একটু বও। করতাম মনে স্যার তোমার লগে। আও। আজকে বড় আধি কিলা মায়া করো। না, ঠিক আছে, বও, বও, বও। বেয়াদবি অইতো না। না, কুনু বেয়াদবি না। আচ্ছা, আমি তো ইলা বইতে পারি না। বাপে ধরো আমার হাত। আপাতত একলা বও। উস্তাদ। ঠিক আছে, বও। আরামে শুনি। আচ্ছা, অউ যে মনো করো তুমি উস্তাদর লগে, ডরাইও না, উস্তাদর লগে যে উস্তাদি করো, ইটা কিতা, ইটা কিতা, ইটা কিতা, ইটা কিতা? এরে, ইতা কিতা লাগাইছো? মারিলাইবায় নু। মারলে মারি যাও। গুলামর ফুয়া ঘুমাইতে দিল না, কেনে আতো ধরলো? উস্তাদ, কার আতো ধরছলাম? কার আতো ধরছলি? কার আতো ধরছলি? আমি জানি না। জানোস না? জ্ঞান আইলে কই। আপাতত তা। উস্তাদ। কিতা? কই দিরা? ঘুমাইছি রে। ঘুমাই যাক। রুগী আইলে আমি ডাক দিব, ওখানে বললাম। তুই গুরু তা। তুই একটা নিষাদ তা। জি। ভাইয়া! নাই, চাই দিছে নাই। ডাকিস, রুগী থাকলে ডাকিস। আচ্ছা, আচ্ছা। ইয়া, বল কোনে? উস্তাদ, দিনো সবরে দরজা লাগাই না, রুগী আইলে তো ডাক দিতাম না রে। আমার বুয়া। এ, কি গো বে? উস্তাদ মুই। তুই কিতা? পানি খাইতাম। আইরে। আচ্ছা, ঘুমাও, ঘুমাইতে দিল। লাগতো না, লাগতো না। দেখছো নি আপনারা? গুলামর ফুয়া বিজাক রাখি আর আমি ঘুমার। আর আমার যে ঘুম লাগে না, সামনে যে শীতা। সব তো বুঝলাম। এ বেটি, গই দিলাই, ইতা করস কেনে? বেতাবেতি করিস না। অলি মিয়া, তুমার কথা আমি বুঝছি। অইলে আমার কপাতো তোর ফুয়া নানি, ইগু যে বেতমিজ, ইগুর লগে নানি একবার ওলা লাগি থাকবো। হাফ আর নেউলে জীবাণু দইটা। দেখ, এ রে, তুমার ও কিতা, ও বেটার ফুড়ির লগে আমি খেলমু কিলা আর করমু না, আমি দেখতাম পারি না। এমনে তুমি আমারে তিন বেলার জাগাত দুই বেলা ভাত দিছো, অখন তো এক বেলা অইতাই না। না বেটা, আমার ফুড়ি অততা খায় না রে বাবা। তার লাখান তো কও না কেনে, তাগারি নাই আমি। ও, এর লাগি তখন তো ডেকে গেছে মুটা। খাইতে খাইতে করে ফাটিয়ে গেছে। দূর, দূর, গুলামর ফুয়া, তোর বামরাশি গলাটা বন্ধ কর, তোর মেহমান শোন, বিয়াদবর লাখান মাতরে কপাত তোর আল্লাহ। ইয়া, দেখরায় নগুলা গিয়া আমারে গাইল দিলাইছো তুমি। ইগু যদি নানি বাড়িত থাকি যায় নানি, আমি বাড়িত থাকতাম না, যাইমু গিয়া। দাগি, দাগি। এরে বেশি খাদি লাইমু, বটলি, বটলি কুনানো। তুই বটলি, তোর বাপ বটলি। তুই বটলি, তুই দো যামু না, দাগি। বন্ধ কর তুই আজ। এই, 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 নাম কিতা? মানে মিয়ালু। তুই মিয়ালু কইরা, তুই না লাগরা, এখানে দেখলাম মুরব্বি অকল লিও গেছি বই। ও, তা টুটলা টুটলি করিয়া মরি যিবা, বাদে মরেও মারি লিবা। এমনি কমল লইয়া এক ফুয়ার যন্ত্রণায় আটতাম পারলাম না, লিবা। অখন কয়দিন থাকবা এতে, তবলিগো? না রে ভাই, বেশি না, 3 দিন থাকবো। এই 1.5 দিন থাকিয়াও না কেনে, এই যে গোসাই নাই, অখন আমি কিতা থাকি, কিতা করমু, চিন্তা করি। ইয়া আল্লাহ, ও বাবা, বাবা, মেহমান। আরে কি রায় কেন? তুমি তো বড় খবর, আমরা জিকান মেলাই যাও। ইয়াল্লা, ইয়াল্লা, বন্ধ করো, এমান তিন বেলাও খাইবে না, যা, তিন বেলা কিতা অইলে আবার কোন যায়? তিন বেলা খাইবায়। আচ্ছা, ঠিক আছে। মাই গো মাই, আমার নাশপাত তুললে শুন না। অলি ভাই, ঠিক আছে, 3 দিনর লাগি যাইরায়, তবে আমার এখান শর্ত আছে। আচ্ছা। শর্ত হুনো কিতা? আচ্ছা, আচ্ছা কইয়া যাইও না, নিমাই বুঝিলা কান। আর তিরিয়া যদি দোয়া করবায় না নি, সব সময় দোয়ার মাঝখানো আমার নাম খান আইও, অউ খাতিরে তুমার ফুড়ি রাখমু। আর ওই তো, এই, কিতা? কিতা মনে করো? কামড়াইলিমু। যা, যাও তুমি। আচ্ছা রে। দিয়া যাও, আল্লাহর হাওলা, আমি রাখমু। যাই কি? আল্লাহর হাওলা। কষ্ট করতে বাবা, বাবা, কয়দিন বাদে আইবা গো? 3 দিন বাদে আইমু। শয়তানি করিও না রে, থাকো। যাই কি? ওই, ওই, বাপ তবলিগো যাইরা পারলে উন্না এখান আইনা মাথাত দিও, বুঝছো নি? তুমি দিলা উন্না। এই, এই, বিয়াদবি করো। জীবনে বিদেশ হইতে লাগে কইতে পাকড়ি দিও। বাবা, বাবা, তুমি এটা, কি দেখি? এই যে বুঝছো না, তাই হচ্ছে, হচ্ছে না। তুমারে তো বাবা এখন দুই বেলা খাবাই না নি। এক বেলা খাইলে হইব না নি। ইয়া আল্লাহ, তুমি দুই মান দুই নম্বরে করলে, তোমার লোক মুখাই বড়। এই, ও ভাই, এই, ও ভাই, এই, ও ভাই, তা যদি ইগুর ক্ষেত্র লামবে না নি, ধান চানবে, বিচার আইছে কাল। আই, এই, আই গো, ধাক্কাই দাও গো, মাই, ও ভাই, আইও। ও ভাই, ও ভাই, ওই দেখো, ফুয়ারে বিদায় করছি তুমার লাগি। সুন্দরী আছে গো, মাই। তুই হইবা। ইয়াল্লা, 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 একটু বাদ দাও, হকল পাগল ছাগল হইয়া যাবে, বাজে বাবা। পাগলর ঘরে পাগল, কুত্তার ঘরে কুত্তা, ইয়ালের ঘরে ইয়াল। দেখলে নি, আমিও খাইতাম পারি না, এর মাঝে আরেক কন্যা হাজির করে দিছে। ওই তো মানষে কয় না নি, পুরান পাগলর বাদ দেয় না, পাগলর আমদানি। ও তো না রে, কুত্তার ঘরে কুত্তা, মন্তাজ আলীর ঘরে মন্তাজ আলী। কিতার লাগি এগুলো জাগা দিল? আমার খাইতেও পারেম না, বইতেও পারেম না, কোনো মুখাই পারেম না। পরে তোর ঘরে এই! লেবাট কুনানো? কোনে? কারে গালিয়া? ইতে বাড়ি। বাড়ি গেলি রে। এ রে। কি রে? শয়তানর শয়তান। হাই! তোমার, না রে, আমার বাপরে। বাপরে গালি ইতে কিতা? আমার উস্তাদ? ইবা চক্কর দাস কিতা? ওই, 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 দেখরায় নি, আমার উস্তাদ। তোমার উস্তাদ দেখে লিতাম নি, দেখি দাদা ফোঙ্গা দিতাম নি। আর আমি তো দাম কাজাই, তোমারে কওয়া লাগবো নি। আমিও ভাত খাইতাম পারি না, এর মাঝে আরেক গুড়াই না, আজর করিলি, আমার ভাত করে দিলাইবা। খান আড়ি ফাটাই বেলাই দিমু রে। উস্তাদ, কিতা? হুরুতার সামনে ভদ্রতা বজায় রাখি। না, ই ঠিক আছে। কিতা ঠিক আছে? পারলাম বুমিয়া, তোমার উস্তাদরে তুমি বুঝাই পারো না নি, আমারে তিন বেলা খানি দিত। অখন তারেও দিত না, আরে গুড়াই না আড়াই দিত। যারে। এ উস্তাদ, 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 কইলাম নু, হুরুতার সামনে ভদ্রতা বজায় রাখি। কি হইছে? তুই রাস্তাঘাটে মার। মারলে কেনে? তাই আর কোন উস্তাদ, তুমি যেখান থাকি গিয়া যদি মারো না, তোমার এত কষ্ট পাইব, তার লাগি আমি দুইটা মারি যাইলাম। বালা করছি না নি? খুব বালা করছো। খান আড়ি। তুমি বেটাই না, আমাকে এই, কিতা শুরু করলায় বে? কিতা শুরু করলায়? এই, তোমার ভাই মার দে আমারে। খবরদার, খবরদার। মারো, খবরদার, মারো। এই, ওরা খাবার দে, ওরা খাবার দে। এই, এই, ওরে, কি তুই? ওরে, ওরা খাবার দিতে হবে। বে, বাটর বে, বাটর। এই, হুন, হুন, আমি কিতা কই? তুই রাস্তাঘাটে তুই যাই রে নানি। তুই রাস্তাঘাট তো ঠিক মতো চিনস না, মাইনষরেও চিনস না। এক কাম কর, যাগি বাড়িত যাগি। বালা মাইনষর লাখান বাড়িত যাগি। ইলান বেলেঙ্গি মারিস না রাস্তাঘাটে। যা, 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 যা। ধর, ধর। গেলে ফুড়িন্তর লগে চড় মারি গিয়ে। ইকো বিয়া অইছে না নি? না। যা রে বা, যা, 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 যা। যাইরাম কি, আমার ভালা লাগে না, আমারে কি গো, তুমারে ফেসি গুয়ান্না তো রাখবো, তোরটা বাট খায়। আচ্ছা, যা, তোর বাপরে আমি কই দিমু, যে আমার উস্তাদ তো। ও, না, আমি কিতা? কইলা। তুই লাজুন নানি ছয় চক্কর দেস না নি? তোরে চাইতে দিয়া মায়া লাগে। বাদে কুর পুয়ারে নিয়া তোর বিয়া করি দিমু। এটা করে দেখ, আমার বিয়া অইলো না কেনে? ভাই রে, যা। কেনে? যা কইলে আমি কি বেটা আমি? বেটা রে বিয়া অয় না নি? আরে যাস না। দূর। এই, এই। উস্তাদ। ও ভাই সাহেব, আমার চউখে দিছে। চাইছি। বেলুঙ্গি বেলুঙ্গি। তোর এক দুসরি পজিশন নেওয়ার আগে মে কইয়া মেলাই দে। আর আমি একটা চিন্তা উস্তাদ। আছি রে। আর ওগুলো আরেকটা মারি যাই যাই। আয়। উস্তাদ, শীত আইয়া পড়। শীত আইছে? শীত? তো শীত আইতো না, তে গরম আইতো? আইতো তো, আইতো তো, লাইনে লাইনে আইতো না। লাইনে লাইনে আইতো? এই, তুই এনে ট্রেন লাইন আইতো কি? যে লাইনে লাইনে আইতো? ইখান রাস্তা মি, রাস্তা। শীতর পরে গরম আইবো, গরমর পরে শীত আইবো, গ্রীষ্মর পরে, এই, নাচস কেনে? নাচরাম না, তুমার কথার লগে জুশ বাড়ি গেছে, তার লাগি একটু এলা দিলাম। বাপ রে, কি জুশ! এ গাইলো কিতা? গালো পান। পান? গুয়া আছে নি? আছে। ওই খাইতে তে বাঁচতি। ওস্তাদ। কিতা? এখান কথা আছে। কিতা? কইতাম নি? কইলা! রাগ করতায় না। কিওর রাগ? গুসা করতায় না। কিওর গুসা? কুদাম দিতায় না। হায় রে বাবা, কইলা রে। না, কইতাম না, তুমি চোখ লাল করি মাতরায়। আচ্ছা, চোখ ঠান্ডা করিলছে, কালা করিলছে, কইলা। উস্তাদ, ও কত কইরাম, কইরাম শীত আইছে। তুমার উস্তাদর ফুয়ারে তো শাসাইয়া আইলা। ওলান যদি আমারে যদি শাসাইয়া না নি, এগুতা ঘরো বউ আইনা আইলাইতা আমার। তাইলে আমার ঠান্ডার দিন খুব আরামে ঘুম লাগলো নে উস্তাদ। ওলান সওয়াব অইলো নে তুমার রে বা উস্তাদ, আমি এতিম অসহায়রে যদি নানি এখান বিয়া দিতায়। মনাই রে, ও মনাই, খান আড়ির মাঝে এমন একটা দিমু, কানে হুনতে নায়, বিয়ার কথাও আর চিন্তা করতে নায়। আরে, উস্তাদ খবরদার কইলাম, ভদ্রতা বজায় রাখুন, ইখান রাস্তাঘাট। কুন ফুড়িয়ে কুনবা যাইবো, বাদে মনার ইজ্জত যাইবো গি, বাড়ি মারি পয়েন্ট লো। কি পয়েন্ট? পয়েন্ট লওয়া লাগতো না। হ্যাঁ, নালিশি দেয়, এটা তো চিন্তাত আছলাম, আমার কিতা, কিতা চিন্তার মাঝে কিতা চিন্তা? চিন্তার ডুপ্লিকেশন। কিতা রে? ও আতর আলী, তোর নামে খালি বিচার আয় কেনে? কে বিচার দিল? কে, কে বাবা? ইলা চাও কেনে? কিতা অইছে? কিতার লাগি চাই রইছি, ইখানতা বুঝস না? আমি তোরে কুন্তা কইলে তো ফট্টারি এখান কইলাস, ভদ্রতা বজায় রাখ। অখন উস্তাদে যে আমারে বাল্লা মারি দিলা, অখন তুই অবস্থা, ভদ্রতা বজায় রাখুন। খাফতারুন নেসার ঘরো খাফতারুন নেসা। আমার গেছে ওটা টুকটাক বিচার আয় করি, ইতা কাম আমি ছাড়ি দিছি। আর অখন তুই অউ কাম ধরছত না নি, অউ বিচার আমার গেছে আয়। এই, এই বলদর ঘরো বলদ, এই ট্যাঙ্কির ঘরো ট্যাঙ্কি, ইতা ছাড়স না কেনে? আমিও তো উস্তাদরে উঠিয়া কই, ইতা ছাড়তা, ইতা সবতা বাদ দিয়া আমারে এখান বিয়া দিলাইতা। চুপ, বন্ধ। উস্তাদ, ভালা কাম করছইন। খুব শীঘ্রই আপনার কাতারো আমি যাইরাম গি। অবশ্য ছাড়ি দিমু সব কিছু। তুমরা ছাড়ো না, ধরো না, মরি যাও। ইটা আর আমার দেখার বিষয় নায়। অখন আমার ইগু গেল কই? কেগু? আমার ফুয়া আফজল। ও, আফজল। আইয়ো। তারে নু আমরা ফটো থইয়া আইলাম, শাসাইয়া দিয়া আইলাম, নানি? ও। বাড়িতেই তো করি। তারে নু আমরা ফটো থইয়া আইলাম, শাসাইয়া দিয়া আইলাম। কস না বে। এই কস না বে। ইখান নায় বে। কুনখান বে? কো আমরা শাসাইয়া থইয়া আইছি, বাড়িত যাইতো কইছি। কো আমরা শাসাইয়া থইয়া আইছি, বাড়িত যাইতো কইছি। হায় রে হায়। ইখান নায় বে, কস না আমরা ফটো থইয়া আইছি, শাসাইয়া দিয়া আইছি, কইছি বাড়িত যাইতো। তো রে বাবা, অখন তুমরার যায় ঝামেলা। আমি আমার ফুয়ারে তুকাইয়া বাগড়ি লই যাই। এর বাদে মন্তাজ আলী শান্তি নাই, পেটো শান্তি নাই, বুকুতো শান্তি নাই, পিঠিতো শান্তি নাই, বাড়িত পড়তে আরো জ্বালা। জ্বালার উপরে জ্বালা, তার উপরে তিন নক্তা ওয়ালা জ্বালা। উস্তাদ, আপনার জ্বালার উপরে জ্বালা কমউকা, ঔষধ খাউকা, আর আপনার জ্বালারে তুকাউকা। মনাই চলস না রে। মনাই চলস না রে। দেহর যা। পুরর কিতা? ভদ্রতা বজায় রাখুন। এই বেটা, খালি পুরর করো। তুই খালি ঘুরে মারস কেনে? তোরে আমি মাইর খাইছি। আরে লড়ে কি করে? বাবা, এসা দে, হ্যাঁ, উস্তাদর লগে বিয়াদবি, আসো তো লড়ে কি করে? আমারে কিছু কইয়া বাকো। ও মনাই, এই, এই কই গেলি? আমি যাইতাম না। কেনে? আমি যাইতাম না। কেনে? আমি যাইতাম না। কেনে যাইতে না? তুমি আমারে খালি মারো। মারতাম না তে কিতা করতাম? বেলাইনে চললে তো মাতমু। মাইনষর চাকরি দেন তোরে, উস্তাদ অকলে কত মায়া করে হুঙ্গা দে, নাক গাড়ি গাড়ি, আর তুমি খালি আমারে fatter, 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 fatter শব্দ করো। আচ্ছা, যা, আর মারতাম না, তোর সামনে একটা শুভ খবর আছে, লাগলে বাড়ি বাউন্ডারি। আমার নি? ওই, ওই। বিয়া শাদির বিষয়। নেক্সট পেশেন্ট অইলো গি মহিলা, বুঝছো তুই? আয়, খালি ভাব রাখি, ভাব রাখি। কিলান রাখতাম? আর আমি এটা চিন্তাত আছি রে। ভাব ওলা রাখতাম নি? আচ্ছা, আটো। আয়। কেউ নাই। ওবা আমার বিটকুট, তুমি তা খাও। খাও, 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 খাও। এলু, তুমি এখন খাও। তো মজা গো। চা, দেখো নি, আমার অকল বিস্কুট খাইলার। ইয়া বেটি! ইয়া! এ, তুই দেখা যায় আমার অকল বিস্কুট খাইলে। বাবা কই? বাবা নাই গো। তার বাবা নাই, আমার বাবা। তোর বাবা তো আমার বাবা না, এখানে আমি বুঝছি, আমার বাবা আরো কানো। আর তোর বাবা রানি পালিয়া গেছুন গিয়া। আমার বাবা করে না, ও সুযোগে তুই আমার বিস্কুট খাইলে, জুন্নির জুন্নি কুনানোর। চুরি করিয়া খাইলে, জীবনে খাইছে না। কিল্লাগি কইছি তোরে বাবা ইনো রাখতে না। জুন্নির জুন্নি। ও কাবিনে, কাবিনে, জুন্নি কইছ আমারে, আমি জুন্নি নাই। তোর বাবা রানি রাখতো না, আমার বাবা দিয়া গেছুন। ওই, ওই তোর বাবা অন্য দিয়া গেছুন, তুই চুরি করি খাইতে না নি? আগে আমার বাবা তিন বেলা টাকা দুই বেলা আমারে খানি দিতা। অখন তো মনে হয় এক বেলাও দিতা নায়। ইয়াল্লা রে ভাই রে। হুন, আমি একটা কথা কই, তুই নানি আমার লগে লাগালাগি না করিয়া নানি মিলিয়া মিটিয়া থাকি, দেখবে না দুইও গিয়া একলগে বাটিয়া খাইমু গো। এক কাম কর, আমি আধাখান খাইছি, তুই আধাখান খা। না, আমি তোর আধাখান খাইতাম না, আমি তো মুখর দেখাই না, ওই চোখ দি। ও ভাই, না, ও ভাই, না, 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 না। আমার খানি, আমার, আমার, আমার খানি। ডেরামর ডেরাম, ডেরাম রাস্তা দুনিয়ায় তুকাইয়া পাইছি না, কই যে গেল? ও ফারুক ভাই, ও ভাই, দূর টেকা খুঁজতাম না রে ভাই, ও ভাই, ও ফারুক ভাই, ও ভাই, আমার ফুয়ারে দেখলায়নি? নাইনি? ইয়াল্লা, কুন বায় গিয়া মরছে গিলা আমার ফুয়া? এটা করি মরছে কুন বায়? কুন বিপদ আনের আমার উপরে আল্লাহ পাকে জানে। একমাত্র আল্লাহই জানে। ইয়া মালিক। যত কাবিনে, কাবিনে, একলা একলা দরজা লাগাইয়া বিস্কুট খার। আমি কইলাম, "আমারে দে।" এগো একলা একলা খাও, দরজা বন্ধ করে খাও, কাবিনে, কাবিনে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়া বাবা, আমার কি? কিতা অইছে? আমার বিস্কুট তোমার ফুয়া নিছে গিয়া, কাবিনে, কাবিনে। ও ঘরো আইছে নি? ও ঘরো আইছে, একলা একলা বিস্কুট নিয়া আমার খার। ও মাইজি গো, ই যেলা মেলাইয়া কান্দায়, কান্দনর অর্থও জানো না। ই কান্দন মরার কান্দন অই যার। তুমার বাপে বাস্তায় করি থইয়া গেছে। বিস্কুট খাইলিছে, ইখান আমি সমাধান করি দিমুনে। এই লাউটার বাইচ্চা ডেরামরে আমি দেখবায় কিলা শেষি। আস্তা দুনিয়ায় তুকাইয়া পাইলাম না। বিস্কুট খাইতে তো খাইতে দরজা লাগাইয়া গিয়া খা। তারে কইলাম, "হুন, আমার লগে মাইন্ড না করিয়া নানি, আয় দুইওগু মিলিয়া মিটিয়া চলি, তুমার ফুয়া ইতা মানে না গো।" পয়সা কামাই আয়, আমি কপাতো তোর ফুয়ারে অখন গিয়া ধরমু। জানো নি, তুমার ফুয়া এখন চুরর ঘরর চুর। চুর, কিতা রে? আস্তা দুনিয়ায় তোরে তুকাইয়া পাইছি না, আর অনো বইয়া ভান্ডারা বাটাইয়া খাইছি। ওই দেখো, ওই দেখো, আস্তা বিস্কুট আমার খাইছে, চুর নিয়া খাইছে। জানিয়া না। পেট ফাটাইয়া যেলা খাইরে, বাথরুমো গিয়া বইয়া যদি খালি কস, "বাবা, বদনা ভরিয়া দেও", তা আমি আমার বাপর ঘরর আর বদনা ভরিয়া তোরে নিয়া দিতাম। ইয়া মাবুদ, কিলা রে আব্দুল, অত বিস্কুট খাইলে? ইয়ে রে, পেছে পেছে আনতে মাতিস না, তুই না আমার সব বিস্কুট খাইয়া খালি করলি তো। পেছে পেছে কুনানোর। এ রে, এ রে, আচ্ছা, আচ্ছা, কিলা দেখো দে, কিলা দেখো দে, তুই মন্তাজ আলীর ফুয়া, উজ্জ্বল আনুর। আস্তা দিন যদি নাকে জিবরা সইয়া কস, "বাবা, আমি খাইছি না, ও মাইলে নড়িয়ে খাইছে।" বিশ্বাস করতাম না, কারণ তুই খাইবে, আমি অইলে এক সময় খাই। সারা খাইছস না লুকাইয়া থইছস? না, তো, তো, খালি করে দাও, ওকে খাইছে, ওকে। সাইড থাকি বেগারটা তাফাই করি লিছো। না, না, তোর বেটা এক ওকে খাইছে, ওকে। খাইছে, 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 আমি খাইছি। খাইছস? চেকুরার করো, চেকুরা মাইজি। ইয়াল্লা গো মাই বাসি বাবা, আমাইতা কুনবায় কিতা গাতি লিবে, ইয়াল্লা ভাই। এই, আমি ডাক দিতাম না, তুই ডাক দেওয়া লাগবো। আমার চেরা পাইছে, লাভ অইতো না, আমার হাতে দি চা একবারটা। ও মুসি, হ্যাঁ? ডাকলাম তো বহু সময় ধরি, দরজা লাগাই, কেউ তো দরজা খুলে না। জোরে ডাক ও দে। কবিরাজ সাব, ও কবিরাজ সাব। ডাক দিলাম। এবার ডাক তো আলী কবিরাজ, বাড়া রে গুলামের ফুয়া। এ রে বা, কিতা অইছে? অত চিল্লানি চিল্লাইরা, ঘুমাইতে পাররাম না। ঘুমাইতে পারো না? দিনো আইলে ঘুমো, রাইত আইলে ঘুমো, সকালে ঘুমো, কারে লইয়া অনে ঘুমো আছলায়? আমার আতেদি চাও। এরে, ইতা কিতা উল্টা পাল্টা মাতো? উল্টা পাল্টা মাততাম কিতা? উল্টা ফু দেওয়ার লাগি আইছি। কই আতর আলী? ওই, ডাক দাও, ডাক দাও। তাইন বাড়িত নাই, তাইন বারাইয়া গেছইন রুগী দেখাত। হ্যাঁ? ওটা কিতা কয়? তাইন বাড়িত নাই। কারে লইয়া ঘুমো আছলায় গো? হ্যাঁ? আপনে কিন্তু বেশি মাতিলাইরা। আমি আমার ঘরো একলা ঘুমো আছলাম। ও উস্তাদ, হ্যাঁ? বেশি মাতছো না। ওগো বইন, আমরার কবিরাজির দরকার। ও বইন, তাইন কোন সময় আইবা? আতর বেদনা বুক পর্যন্ত গিয়া আছে, আমার অবস্থা খুব খারাপ। ফু দিতে আইছো, বালা কথা। নিরাই থাকতা, অত মাত মাতো কেনে? আমি মাতরাম না তো, মোর বেদনায় মাতার, ভাঙ্গায় মাতার, যন্ত্রণায় মাতার, বুকের ভিতরে বিশাল যন্ত্রণা, ও বেদনা যায়, ও বুকো, বুক তন যায় মাতাত, ও মাতি। তো বেদনা লইয়া আনামাতি বই থাকো, তাইন আইলে ফু দিবানে। আর আরেকবার চিল্লাইবা, তে আমার দিকে খারাপ চিল্লাই না তো মুই, মোর বেদনা চিল্লায়, বুঝছো নি? লাগাইলার বাবা পেটে দরজা দেখা এই জল্লাদ বা উস্তাদ। জল্লাদ, আটটা বালা অই যাক। আল্লাহর কবিরাজ পাইলে সুযোগে, অনে মারতাম না কোনটা। ইয়া আল্লাহ, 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 কমাইয়া মাতো রে বা, মতি, কমাইয়া মাতো। দেখো চাই এখন। শেষ। ইস। আমি শেষ। ও মাই। আগলো সাইড লামাও। উরা তো আল্লাহ, কবিরাজ রে, কবিরাজ। খারাপ। তুই উল্টা ফু দিবে। তুমিও ফু দিবে, খালি বালা অই যায়। তোর বাপের নাম আমি রাম মতই। মাতো কম রে বা, আরে, মাতইন কম। ভাই, বেদনা মাতার রে ভাই, আমার বেদনা। ওনো তো, ওনো তো, উরা তরফে তো, আগলো সরি তো। এমন না। এই, দুনিয়াত তো তোর মাও নাই, বউও নাই, হরিও নাই, বইনও নাই, কেউ নাই। তুই লাড়া মুরগির লাখান কুচি মারি বই রইছস কেনে? কিতা অইছে? কিতা অইছে তুমি জানো না? কিতা জানতাম? তুমি জানো না? কিতা অইছে? তুমি কিতা কইয়া লইয়া গেছলায় আমারে? কিতা কইয়া লইয়া গেছলাম? তুমি উঠিয়া কইছো না আমারে? ইখানো বেটি আছে। কইছি, কইমু, আরো আগামীতেও কইমু, ভবিষ্যতেও কইমু। মিছা মাতবা না, খবরদার কইয়া দিলাম। জীবনেও আতর আলীয়ে মিছা মাতইন না। তাইলে করে ইখানো গিয়া কিতা দেখ? বেটি দেখছস? কে কইছে গো বেটি? তে কিতা? বেটি কেগুরে কয় বুঝছো? বিয়ার আগে কয় ফুড়ি, আর বিয়া অওয়ার বাদে কয় বেটি। আর তুমি যেগু দেখাইছো, ইগু তো বুড়া বেটি। তুই যে কুনদিন মানুষ অইতে রে আনাড়ি, ও মনাই, আমি তোরে বারবার কইয়া গেছি মহিলা পেশেন্ট। মহিলা তো অলাউ থাকবো। আমি বুঝছি না, আমি মনো করছি অয় বেটি অইবো, নইলে ফুড়ি অইবো। ই জাত বেটি আমারে আগে কইলা না কেনে? আগে কইলে আমি গেলাম না। আমার কত কষ্ট লাগছে, কত আশা করি গেছলাম আমি। দেখতো মন চাইছে না। আনাড়ি ছুটাই ফালাই দিমু রে মনাই। আমরার পেশাব অইলো গি মাইনষর সেবা করা। তুই আমার পেশাবর উপরে দেখি আমার পেশাবরে কালার বানাই ছাড়ি দিরে। আরে আল্লাহ, মনো করছিলাম আমার উস্তাদর লগ ধরছি। আমি মনাইয়ে কুনু কিছু শিখমু। অখন দেখিয়ার উস্তাদর লগে দেখি কুনু আমরা শিখতে পারতাম না। কেনে বে? কেনে জানো না? কিতা জানতাম? তুমার কর্ম কুনটা, তুমার কর্মর নাম কিতা, অকটাও তুমি জানো না। ইটা অইলো গি পেশা, তুমি ইটা কইরায় পেশা, পেশা। এই, ও গাছো কিতা রে? কিতা উস্তাদ? বেশি বুঝদারি না, বেশি বুঝদারি করতে না কইছি। উস্তাদর উপরে দি যদি উস্তাদি করা লাগাই দেস, তে অখন তুই কবিরাজি লাইনে যাইবে গি। উস্তাদ, উস্তাদ, খবরদার কইয়া দিলাম, ই গাঁও কিন্তু আরোকটা। ভদ্রতা বজায় রাখুন, আপনার আত কিন্তু খুব খেয়ালে রাখবা। ই ঠিক আছে, গাঁও আরোখান, খেয়াল আছে, কিন্তু তারপরে তোরে মনে করি, যা, আরোক গাঁও তো। উস্তাদ। কিতা? আরোকটা কথা ভিতরে খালি লটকের আর পড়ের, লটকের আর পড়ের। কিতা? ই কথা যদি না কইরা নি, আমার মনর মাঝে শান্তি পাইতাম না, কইতাম নি? কইলা, কইলা, কইলা। উস্তাদ। কিতা? কথার লগর কথা অইলো গিয়া, আগে তুমার দয়া আত আমার আতো লইতে অইবো। কেনে? এবার তো কথা অইলো। কিওর কথা? আবদারটা রাখো না। ই রাখমু, কিতা আত কেনে বে? আবার দেখ যা। উস্তাদ। কিতা? আমার বড় শখ। তুমি যেলান কসমা ফুড়ি, চাউলা ফুড়ি, কম বয়সী ফুড়ি বিয়া করছো না নি ভাবিরে। তানরে দেখিয়া অলা মায়া লাগে, বুঝছো নি? জানে কততা খুশি, বুঝছো নি উস্তাদ? অলা যদি ফুড়ি দিলাইতে আমার বিয়া দিয়া। ছাড় রে আমারে। আমারে ছাড়। আমারে ছাড়। ছাড়ি দে কই। ছাড়ি দে। এই, ওই দে। ওই দেখ মাটিত কিতা। মাটি? বালা করি দে। কিতা উস্তাদ? চউখ আন্দার করি দে। কিতা? ও উস্তাদ। ও উস্তাদ। আর কইবে নি, আর কইবে নি, আর কইবে নি। এই, আর কইবে নি। ও উস্তাদ। ও উস্তাদ। আর কইবে নি। না, না। মনো থাকে দেন। উবাইতে পারবে নি মনো করে? পারবে নি উবাইতে? কিতা অইছে? আট। আট। উস্তাদ। আট। উস্তাদ। আট। ও উস্তাদ। আট। ও উস্তাদ। ও উস্তাদ। আরে ভাই, আয়, আয়, আয়। আ, আ। আটরাম তো উস্তাদ। আরে ভাই। চাল চালাইয়া আর বিপদ আইতে সময় লাগে। একটা কথা। কিতা? ওই, তো রাখবা একটু, হুনো তে। আরে কো। হুনো না। কস না। কইরাম না নি উস্তাদ। আমি অবলা তো ইতা কুনু কিচ্ছু করছি না। তুমি তো জানছো না নি। আমি তো ইতা কুনু কিচ্ছু বুঝরাম না। আমারে ছাড়ি দেও। ছাড়িতা? ছাড়িতা? কানাড়ি গরম করি ফালাই। কিতা? ও, তুমরা ইনো কিতা? না রে বা, আমরা আছি এক জ্বালার মাঝে। তুমি কই যাও? আমি যাইরাম রে বা মন্তাজর বাড়িত। আমার ফুড়ি গুতারে থইয়া গেছলাম। তবলিগো গিয়াও শান্তি নাই। অউ লইয়া যাইমুগি। বড় ভালা অইছে, বড় ভালা অইছে উস্তাদ। আপনার সঙ্গী পাইলছইন। আপনেও তান লগে আনি গফ করি করি আনি আপনার উস্তাদর বাড়ি যাউক্কা গি। কারে কইরে? আপনারে কইরাম। কারে কইরে? আপনারে। এই, তুমরা কেনে যাইতা মন্তাজর বাড়ি? কই? কেনে যাইতাম মন্তাজর বাড়ি, অখান কই। ঘটনা অইছে, আমি তো একজন কবিরাজ মানুষ। একজন পেশেন্ট পাইছলাম, মহিলা মানুষ। একটু বয়স বেশি আছিল, না কিতা? জি অয়। অখন যারার ঠেলায় বেটি পারেনি মরি যাইতোগি। আর অউ মরার দোষ আমার উপরে পড়ি যাইতো। অউ যাই উস্তাদর গেছে, দেখি একটা পরামর্শ লই, বাঁচা লাগবো তো নানি। নাইলে মামলা অইলে নু 320 দিনর জেল অইযিবো, বুঝাইনি? কিতা রে? কিতা? উস্তাদ, আমার খালি অশান্তি, অশান্তি করে। না, অশান্তি করবো, শান্তির ব্যবস্থাত লইয়া যাইরাম। আটুক। উস্তাদ, আট। তুরা মুতিলাই। আট। 250 গ্রাম মুতি আইবো, উস্তাদ। 250 গ্রাম। আট, আট, উস্তাদ, আট, আট। তুরা মুতিলাই। বাবা, তুমি যেলা বিপদো, এর চেয়ে বড় বিপদো অখন আমরা। অয়। তাইন তো বুঝরা নাই কা। আচ্ছা, মাততাম না, মাততাম না। সরি, আমায় ক্ষমা করে দাও। ও অলি ভাই, দেখিয়াও দেখলায় না, ও তুমি শুনিয়াও শুনলায় না, তুমি জ্বালাইয়া গেলায় মনের আগুন, নিবাইয়া গেলায় না, গুলামর ময়না। গুলামর ময়না বন্ধ করো, আর জানে কোনটা জানে না। তারা ওই জামা করে দিতে পারবো। গুলামর ময়না, গুলামর ময়না। আইছো নি? আইছো নি রে ভাই, আইছো নি রে ভাই, বাবা। অলি ভাই, তুমারে খবর দি আনলাম। ইতা দুইগু কিতা, এই, তুমরা দুইগু কিতা রে ইনো? উস্তাদ, মামলা তো বড় অইগেছে। পেশাব মনে অয় ধরিয়া রাখা যাইতো নায়। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। অত বড় বেটা কিতা কয় পেশাব করি? মুরব্বি চাচা, খানোখা ভুল ইংরেজি মারবা না। কারণ অইছে কি জানইন নি? আপনে বুঝতে একটু বেশি বুঝিলছইন। আমার উস্তাদ অনে আগ জিফরা বাট্টি, তাইন পেশারে আনি পেশাব কইন। অতার লাগি আপনার বুঝতে ভুল অইছে। কিতা কই উস্তাদ? বিয়াদবি মাফ করবায়। কানাড়ি গরম করিলে, মাল গাছে বইতা। উস্তাদ, ভদ্রতা বজায় রাখিয়া মাতো, ইখান আর কোনো বাড়িতে। লাগাইলায়, কিতা লাগাইলায়? আমার জানো না জান, বুঝছো নি? একবারে অতা অতা করে মুখামন মাঝে কিতা আপনারে 3 দিনর লাগি গেলা, আইলা কিতা? আইলাম রে ভাই, তোর ফোনর জ্বালায়। আমার ফুড়ি গুতারে ডাক দিলাম। ডাক দিলাম। হেজার বলারে ডাক দিলাম, ও হেজার বলা। হেজার বলা গো। দে, দে। ও না। এ, তোর বাবা কি মরি গেছে, মরি গেছে, মরি গেছে। আল্লাহ রে বাবা, আল্লাহ রে বাবা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ও তা করে নি। তোমার বুড়িয়া পিঠ উদলাইয়া দেখো, সাতটা কামড়ার দাগ পাইবা, দাঁত বুয়াইলিছে গাইল দাঁত পর্যন্ত। উস্তাদ, ও কই লইয়া আইলায়? ইখানো তো দেখরায় নি ভদ্রতার কুনু লেশও নাই। আচ্ছা রে ভাই, ক চাই আমার ফুড়ি গুতা কিতা করছে? অউ তো এখান দেখলায় না নি, ওই দেখো আমি মাথাত দেই, আমার কাপড়েঙ্গার ওটা দিতে গিয়া রাখো। আরো কান হইছে কি নানি? অগিয়ে বিস্কুট খাইলে কয়, অগিয়ে খাইছে, আর অগিয়ে খাইলে কয়, অগিয়ে খাইছে। ওটা খাইছে, কেস কেস করছে, অলি ভাই হুনো। তুমি পরে নাই, আর বাস ইল্লা যাইবা না, তোমার অগিতারে নগি, আর আমার তুমি ভাই বিদায় করা বাদে দিবা না। দুই হাতি, দুই হাতি, দুই হাতি, বাড়ি দিমু, বাড়ি দিমু, বাড়ি দিমু। মুরব্বি, জটিল অপারেশন, কথা বলা যাবে না। আপনার তো রাস্তা তো কইলাম, আপনে আগলো ছাগলো সরি সুফতে লইয়া যাউক্কা। আপনার অপারেশনটা আরো জটিল, কইতে তো অইবো। ও বাবা, এই ইতা করইন কেনে খালি? বন্ধ করলে নি? ও ভাই, হ্যাঁ। বহুত কষ্ট করছো রে ভাই, আমার ফুড়ি গুতারে লইয়া অখন যাইরাম গিয়া। যাও রে ভাই, যাও, বহুত কষ্ট দিছো। নাকি যা খাইলা, খাইলা, খাইলা না, গাছি বেড়াই এই যে যাগো মাইয়া, ইজাত মানুষ, ইজাত মানুষ, আমার বাপর বংশেও দেখছি না। কি সাইজা পুরি রে বাবা, এক জোড়া শান্তি দিছে না। কিতা? তোমার তার নাকি বুঝছা কিতা? ও উস্তাদ, মামলা নু বড় অই গেছে। বেটি কাইল এগুরে দেখাত গেছলাম, পেশেন্ট, আত ভাঙ্গা। অখন যারা দিছলাম, কিতারে মনে অয় কস না। আমি কইতাম পারতাম না, তুমি কও। আমি আগেও কইছি যে, "এগু বেটি না ফুড়ি, বেটি না ফুড়ি।" তুমি উঠে আমারে কিতা কইছো? কইছো, "যে সুন্দর বেটি, যে সুন্দর বেটি।" ইটা আমি কইরাম। বাদে যারার ঠেলায় গত কাইল বেটি মরি গেছে। অখন আমরারে বাঁচাউক্কা উস্তাদ, আপনে তো আমার উস্তাদ। কিতা কইলে? ওই। কিতা কইলে? বেটি মরি গেছে। ওগো স্যার, ওগো স্যার। লাইট দে, লাইট দে, লাইট দে, লাইট দে। বেটি মরি গেছে বুলে। বলো কিতা? বেটি মরি গেছে। ও মাই গো, আমার যায় যায় অবস্থা। হ্যাঁ? আর নাই। তোর মিটিং আজ আরো কিতা অইছে? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও উস্তাদ, হ্যাঁ? আমারে কেউ মারলো না? মারছে তোমারে, দেখিও ভাই। না, যা, কিতা রে মুতই? তোর আবার কিতা অইলো? এ কাকু, কালকে গেছলাম তাইনর অনো। ফু দিয়া দিছইন, দিয়া কইছইন, আবার বিকালে আইতাম উল্টা ফু দিবা। রাত্রে যে ছটফটি করছি, আমার জান নাই। আপনে তো তাইনর উস্তাদ নানি, আমি কাক্কু ডাকি, কাক্কু হিসাবে রে বা, আমার আতর ওটা কমাইয়া দেও, ফুয়া দিয়া। ওই, ওই, কালকে বিকালে গিয়া নানি তানরে পাইছি না। ওই, ওই, কালকে বিকালে গেছি, তন্ন তন্ন করি তুকাইছি, মনা নাই, ঘরো নাই তাইন, তাইনর বউরে পাইছলাম, আর কইতাম না বাকি গেলা। কিতা রে মতই? বউর লগে কুন্তা কিচ্ছু, কুন্তা কিচ্ছু, কুন্তা। ও মেলা। ও কপাচত, ও ফাটা, ও মাইলে নেউরা, ইগুর আত নাই, হি বেটি মরি গেছে, কিতা করছো, কিতা? উস্তাদর উস্তাদ, বেয়াদবি মাফ করবা, ভদ্রতা বজায় রাখবা। ইতা কুনু বিষয় আমি জানি না, বুঝছইন নি? তুই জানোস না? তুই জানোস না? জি না। তুই জানোস না? জি না। তুই জানোস না? না, আমি কুন্তা জানি না। তুই জানোস না? না। তুই জানোস না? অগিয়ে জানে না, হগিয়ে জানে না, আমারে বুঝাও, জানে না কিগিয়ে? ওবা, হুনো, আমি কইরাম একটা কথা কাকু। ও বেটিগু মরি গেছে হুনছি। আমারও যায় যায় অবস্থা। অবস্থা। এই আতর আলীরে কবিরাজি হিকাইছে কে? তুমি তো তার উস্তাদ, তুমি সমাধান দেও কইলাম। ওই, ওই, আমার উস্তাদেউ আমারে হিকাইছে। গাইলে সিয়াই মিলাইছে কিতা রে, ও আতর আলী, আমার নু বাঁচাইলি রে। উস্তাদ, বেয়াদবি মাফ করবা, ভদ্রতা বজায় রাখবা। মনো কয় আপনারা দুইজন মানুষ ফাঁসি গেছইন, আপনেও ফাঁসি গেছইন, আর আপনার উস্তাদ লাম্বুচ্চাও ফাঁসি গেছইন। আমি কুনু কিছু ইতাত নাই, বুঝছইন নি? আমি তো খামিকাত আছলাম। তুমি ফাঁসউক্কা আর হেইন ফাঁসউক্কা, আমিও বলারে ছাড়উক্কা। ও মনা। জি? আমার তুরা মাত আছে। কিতা উস্তাদ? ভাই, চল। ভাই, চল। ওই, কিচ্ছু না, কিচ্ছু না, উস্তাদ। উস্তাদ, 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 আমারে ছাড়উক্কা, ভদ্রতা বজায় রাখউক্কা।